안녕하십니까. 한한일상의 한종만입니다. 오늘은 제가 자연탐구 영상을 찍을 건데, 혹시 저희가 한한일상 유튜버를 2020년 8월 3일에 시작했잖아요. 여름 후반 때. 그래서 혹시 기억나시나요? 자연탐구 1, 2, 3 때 제가 그 가을 낙엽 탐구 찍은 거. 그래서 이번에도 한번 이제 좀 가을 됐으니까, 이게 겨울이지만, 물론 겨울 같지만, 가을이 어디 가는지 모르네. 그런데, 저가 있는 놀이터에 낙엽이 울긋불긋해서, 오늘도 낙엽 탐구 해보도록 하겠습니다. 그럼 지금 바로 시작해보도록 하겠습니다. 이거 단풍잎이에요, 단풍잎. 엄청 붉죠? 붉긋붉긋. 여기 이렇게 초록 단풍잎도 있어요. 아직 초록 단풍잎. 여기 노란, 이거 은행잎인가? 자, 이렇게 단풍잎 발견했습니다. 자, 여기에는 은행잎이에요. 은행잎 아니지, 이건 다른 나뭇잎인데 이것도 울긋불긋해요. 엄청 노랗죠. 이거 노랗고, 이건 좀 붉고, 이 떨어져 있는 나뭇잎 보면 붉어요. 붉어. 짜잔. 예전에 저희 자연탐구 1, 2탄 때 이런 나뭇잎 준 영상이 있는데, 짜잔. 엄청 노래요. 노래. 위에도 노래요. 여기 붉은 나뭇잎도 있다. 붉은 구멍이 좀 있네요. 잠시 가을 나무 좀 감상하세요. 나뭇잎 한번 주워보도록 하겠습니다. 이렇게 떨어져 있는 나뭇잎. 좀 퀄리티, 비주얼이 좀 예쁜 거, 아름다운 거 주워보겠습니다. 여기 놔두고. 붉은 거 없나? 얘 조금 붉다. 이건 다 이렇게 생긴 나뭇잎밖에 안 주웠어요. 오늘 그렇게 비주얼이 좋아 보이는 나뭇잎은 그렇게 많이 없더라고요. 그 단풍잎은 떨어진 게 없었어요. 이런 거. 짜자잔. 자, 그럼 간만에 오늘의 탐구 내용 해보도록 하겠습니다. 오늘의 탐구 내용, 아직 바깥의 온도는 겨울이지만 자연은 가을이다. 이렇게 탐구 내용 하도록 하겠습니다. 그럼 오늘 일상 재밌으셨다면 구독과 좋아요 꾹꾹 눌러주시고요. 그럼 우리는 다음 일상에 만나도록 하겠습니다. 내일도 한한.